시중에 판매되는 캠핑 장작은 물론 쪼갯목까지 여유있게 들어가고요. 분리식, 접이식 구조로 수납 부피도 작습니다. 별도의 재바지가 제공되기 때문에 불멍 후에 재처리도 쉽고요. 조리용 거치대를 활용해서 반합, 냄비, 후라이팬은 물론 대형 그리들까지 다 사용할 수 있습니다. 거기에 장갑, 청소용 붓, 수납 가방까지 전부 다 기본 구성인데 가격은 12만 9천 원입니다. 그야말로 미친 성능에 미친 가성비를 자랑하는 화롯대인데요. 너무 늦게 소개해드려 죄송한 이 화롯대의 이름은 카시오페아 화롯대입니다.